এখন আমি একবারে গোল্ড কালার মতন করতাম নায়, আমি কিছু দলা দলা রাখমু, কারণ কিছু ঠান্ডা অইলে পরর দিন কুলা দিয়া খাইতে কিন্তু খুব মজা। ইয়া আল্লাহ, এখন তো পুরা হান্দেশ অই গেছে গাইস, পুরা হান্দেশ। দেখরায়নি, পুরা হান্দেশ। আল্লাহ, মাশাআল্লাহ, খুব সুন্দর অইছে। ইটা তো উল্টাইতাম পারলাম না। পুরোই হান্দেশ। দেখউক্কা, আজকে আমার ভাত খাওয়ার সিস্টেম, যে মজা অইছে। অনেক দিন পরে আপনারার সাথে একটা ব্লগ শেয়ার কররাম, আরেকটা অইছে কিছু শপিং আর কিছু পিঠা চিড়া বানাইরাম। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আমি হামিদা ফ্রম হামিদা সোহেনা ব্লগস। কিতা কররা, সকল বালা আছইন নি? আলহামদুলিল্লাহ, আমি তো অনেক অনেক বালা আছি। তো আজকে কিছু আমরার সিলেটি ছই পিঠা আর সিলেটি নাইকলর সমোসা অথবা নাইকলর ফব আমরা বেশিরভাগ কই, তো এইটা বানাইমু। তো চলউক্কা, পুরা ভিডিওটা দেখতে থাকউক্কা, আশা করি বালা লাগবো ইনশাল্লাহ। তো শপিং করাত কই গেছি আজকে, কিন্তু বার্মিংহাম নায়, আজকে গেছি গি একবারে আমরার কাছেই লেস্টার। তো লেস্টার গেছি আমার বড় বইন, আমি, আমার বড় বইনর শাশুড়ি, এরপরে আমার বড় বইনর ননহরি, আমার তালইর ঘরর বইন আর তানর হাজব্যান্ড। আমরা গিয়া দেখা যায় যে সোনার শপ আর কি, লাইক 10-12টা শপ আছিল, সকলটিন বন্ধ, আর তিন চাইরটা শপ আছিল খোলা। তো ওগুলাত গেছি, গিয়া কিতা লইছি না লইছি আপনারার সাথে শেয়ার করমু যে কিতা লইছে। তো বেসিক্যালি আসলে সামনেদি কয়টা ওয়েডিং লাগের, ওয়েডিংর লাগি কিছু শপিং আছিল। তো আমরা সোনার শপও হামাইলাম একটাত, বাকিগুলা তো আর দেখাইছি না। একটাত গিয়া আমরা আংটি লইছি, এত সুন্দর আংটি আছিল, মাশাআল্লাহ, এত সুন্দর ইয়া ফিট অইছে। তো আমার তালইর ঘরর বইনে লইছইন, খুব সুন্দর আছে। সাথে আমরা একটা শপ আছিল, এটা কিন্তু লেস্টার বুলে, এত বালা একটা শপ, সমোসাও থাকি, যে সব ধরনর সমোসা, বাজা ফুরা জিনিস ওই শপর মাঝে। এত বছর পুরানা বুলে এই শপটা, তো খালি নামই শুনছি। তো আজকে আমার তালইর ঘরর বইন আর দুলাভাই তাইন কইরা আজকে তুমরারে খাবাইয়া লইয়া যাইমু। সো আমরা তো কি গেছি কুটুম বাড়ি, আমার তালইর ঘরর বইনর বাড়ি লেস্টারর কান্দাত একবারে। তো অনো খাওয়া দাওয়া করি একবারে ফুল পেট ভরিয়া খাইয়া গেছি। গিয়া আর কুন্তাও খাইতা পারছি না, দুলাভাইর পয়সা খরচ করাইতাম পারছি না। সমোসা দুইটা দুইটা আমরা সবাই খাইছি, এত মজার আসলে, যেলা তারা নাম করছইন হলই। আর খাওয়া দাওয়া শেষ পরে আত লাইগা সস পড়িয়া একবারে সত্যানাশ অই গেছে। তো শপিং করছি, একটা আংটি লইছি আমরা একজন কইন্যারে দেওয়ার লাগি আর কি, খুব সুন্দর আছিল। পরে আমরা আমার তালইর ঘরর বইনর ঘরো আইছি আবারও। আইয়া আমরা হান্দেশ ওতা আমার তালইর ঘরর বইনে আর কি মাগরিব পরে বানাইছইন ওগুলা খাওয়ার লাগি। আর তানর গার্ডেনও দেখি মাশাআল্লাহ খুব সুন্দর, খুব সুন্দর। এই বাংলাদেশি সিলেটি যেনে ডুগি আমরা কই, ডাটা শাক এগুলা। তো আমরারে কিছু তুইল্লা উইল্লা দিরা, আমার বড় বইনরে, আমারে, আমার আম্মারে, আমার খালাম্মারে, আমার বড় বইনর শাশুড়িরে। এত সুন্দর দুইটা ভাতর মাঝে রইছইন, খুব সুন্দর অইছে। তানর গার্ডেনটা দেখে আমার যে বালা লাগছে, অনেক বড় গার্ডেন, বাট বেশি কুন্তা রইছইন উইছইন না, কারণ আর কি সকলে সকলতাও তো কিতা করইন না, বা তাইনও বেশি ইজি যেতা কি লাউ আর ডাটা শাক অতই বেশি রইন। আর গাছ একটা দেখছিলাম, পেয়ারর গাছ, এত পেয়ার ধরছে, পরে আমি আর আমার আম্মায় পারছি। তিনজন লাগছইন। আমরা ফ্রুট ফার্মো আইছি, ফ্রুট পিকিংও আইছি। লাখ বড়া। কোন কোন পারতা? ও, আম্মায় পারতা হারবায়নি? ও না, ও না, ও নো। ও নো, আইয়া পারো। ও, ও নো যাও, ও নো, ও নো। কোন আনতে? ও, বোন। ও। ও, দেখো। আত দিবার আগে। আত দিবার আগে পড়ি যার। ধরছে। আর নেক্সট নেইবারর গাছ আমি দেখাইরাম। ও দেখো কত আপেল ধরছে। মাশাআল্লাহ। পিকল দিতে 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 কত আন্ডি পিকল দিছি। তো পেয়ার পড়া শেষ, পরে আমার তারিকর বইনে কইরা আরো আপল দিলাই কতটা, আপল আর আনছি না। লন্ডনি বড়ই যেনে আমি কই, তা আসলে চেরি আপল, আমি নাম জানি, বাট পয়লা জানছিলাম না যেনে কিতা, আমি তো কই লন্ডনি বড়ই। তো সবাইরে লন্ডনি বড়ই কইতে কইতে এখন অভ্যাস অই গেছে, লন্ডনি বড়ই ইগুলা আর আনছি না। এরপরেও দেখউক্কা আমরার লাগি এখন এই ডাটা শাকগুলা কাটরা, আমরারে দেওয়ার লাগি। কাটাকুটি শেষ করিলাইছি। এখন দেখউক্কা অনেকটা দিলাইছইন আমরারে, ওলান যতটা দুই ব্যাগ ভরিয়া আমারে আর আমার বড় বইনরে আর আমার বড় বইনর শাশুড়িরে। পরে রাইত 2টাত আইছি, পরর দিন আপনারারে দেখাইরাম কিতা খাইরাম। ঘরো আওয়ার পরে পরর দিন সকালে এই যে ডালির বড়া দেখরা, এই পেস্টগুলা আমার তালইর ঘরর বইনে দিছইন। আমরারে মাখাই উকাইয়া রেডি করিলাইছলা তেলো দিতা। পরে আমরা দেখলাম খাইতে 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 বেশি খাইলিছি তানর ঘরো, আর ইগুলা জাগা নাই। পরে দেখা যায় আমরারে ডালির পেস্টগুলা কন্টেনারর মাঝে হারাইয়া, ওই যে কিতা আছে, ডুগি যে আমরারে দিছইন, ও ডুগির শাকর ভিতরে হারাইয়া কন্টেনার দিলাইছইন। বইনে আমরারে ডালির বড়ার পেস্ট লগে দিয়া দিলাইছলা। আর এই যে এখন ঘরো আইনা করছি, খুব সুন্দর অইছে। এখন আমরা গার্ডেনো ডুগি বাছমু, তানর দেওয়া ডুগি। আর ইটা কিলান রান্না করি অবশ্যই দেখাইমু আপনারারে। আর এখন গিয়া খাইমু। ও বাবা, ওখান লই যাও। আর আম্মা ওটা নেই। ওকে, আও। গার্ডেনো যাই লইয়া। সো আমার আম্মায় ডুগি বাছরা, এই যে লাখবরা থাকি দিছলা আমার তালইর ঘরর বইনে। তো thank you আফা। ডালির বড়াও কিন্তু মাখাইয়া যেনে দিছো, অত মজা অইছে। আর ডুগি বাইছ অইছে, ওই দেখো। এখন আমরা একটা কারি রান্না করমু, আর এদিকে ফাতা সাতা অনো থইছি, রান্না করমু। আম্মা অনো বও। Vous allez-vous? Bismillah. Bon appétit. Bismillah. Je mange onion bhaji. British মানুষ অনকু দেখা যায় ফ্রেঞ্চ অই গেছে। আম্মা খাও। Je mange dali bora. Je mange dali bora. Bora. Qu'est-ce que t'es? আমার বাইচ্চা নিচ্চাইন লইয়া, হাজব্যান্ড লইয়া, আমার মা লইয়া, আমরা তালইর ঘরর বইনর ডালির পেস্ট দিছলা যেগুলা, ওগুলা দিয়া ডালির বড়া খাইছি, খুব এনজয় করছি। এখন বিকালবেলা আমি শুরু করছি কিছু ছই পিঠা বানাইতাম আর নাইকলর ফব। তো ছই পিঠার কিন্তু রেসিপি আপনারার সাথে আমি শেয়ার কররাম না, কারণ অনেকটা পিঠা আছে, আমরা সবাই কিন্তু এইভাবে আমরা বানাই, সবাইও যেলান বানাইন, আমিও ওলান বানাই। তার লাগি আজকে আর রেসিপি নাই। আমি কিন্তু গুলা, সরি, গুলা কইরাম, আমি যে ডৌ এগুলা আগে কিতা করিলাইছলাম, বাজিয়া তারপরে আমি ডৌ বানাইছি, খাই বানাইছি। খাই বানাইয়া আমি 15-20 মিনিট রাখিলাইছলাম লিড লাগাইয়া, পরে আস্তে আস্তে বানাইছি। আর সুন্দর করিয়া কি ছই পিঠার যে একটা শেপ আছে, এই শেপটা কিন্তু সব সময় আমার আতর অয় না, একবার অইলে আরকবার অয় না আর কি। বাট খুবই সুন্দর অইছে পরর গেছিন। আমারে লাভলি আফায় আমারে দেখাই দেখাইয়া দিছইন, তানরে পরে আনছি, কই সুন্দর করি আমারে দেখাইয়া দেও। পরে খুবই সুন্দর অইছে। আর তানর তো সব টিনই 100-র মাঝে 100, আর আমি মনে হয় 100-র মাঝে 20। তো এই যে দেখউক্কা, এগুলা বানাইছি আমার ছেলে আর মেয়ের লাগি, কই তারা যাইবা গিয়া ইউনিভার্সিটি, কইতে তারা খাইয়া যাইবা গিনে। আর এদিকে আমি ওই যে নাইকলর ফব বানাইতাম, এই ফবর লাগি আমি নাইকলগুলারে একটু ঘি দিয়া, তেজপাতা, ডালচিনি ওগুলা দিয়া আর খাজুরর গুড় দিয়া আমি একটু কিতা কইরা নিছি আর কি, বাইজ্জা নিছি। খুবই মজার একটা স্মেল আইছিল, এত মজার একটা গেরান অইছিল। সবাই কিন্তু খাইছি আমরা, খুবই ভালা লাগছে। তো আমার ছেলেও খাইলা, মেয়েও খাইলা, সকলে মিলেও আমরা খাইছি, আসলে ভালা লাগছে। আর আমি এইভাবে কিন্তু বানাই। আর সাথে কয়টা খাজুর দিলাইছলাম, ওই যে দেখরা, এগুলা কিন্তু ওই যে পাকনা খাজুর, ওগুলা এত মজা অয়, খাজুর দিয়া দেখইন যেন খুবই মজা অয়। তো ওগুলা এখন কই একটু ঠান্ডা করি, ঠান্ডা করিয়া তারপরে আপনারার সাথে আমি শেয়ার কররাম কিভাবে বানাই নাইকলর ফব। সো এর আগে আমি যে ডৌ কইরা রাখিলাইছলাম, তো ডৌ করাইছি আমি লাভলি আফার আতানে, খাই যেটারে কয় নাইকলর, ময়দা দিয়া। তো খাইটা কিন্তু খুব সুন্দর কইরা লাভলি আফায় করইন। আমার থাকি আসলে তানর খাই মাখানি, এরপরে যে একটা পরিমাণ মতো সবতা দেয়, ইটা কিন্তু তানর কাছে, তানর আতানে করাইলে এত মজা লাগে। তো আমি বেশিরভাগ ওই তানর আতানে ডোটা মাখাইয়া রাখিলাই আর কি, আগে কইরা রাখি। তো খুব মজার একটা নাইকলর ফব অইছিল। আশা করি নেক্সট টাইম আপনারা যদি চাইন, নেক্সট আর কুনু ব্লগে আমি রেসিপি দিমুনে, আমি কিলান বানাই, ফুল ডিটেলস আপনারার সাথে শেয়ার করমুনে, বাট আপনারা মেসেজ করতে অইবা। তো পুরা ভিডিওটা দেখতে থাকুকা। তো আর এদিকে আমি ফবগুলার যে পয়লা রুটি বানাই বানাইয়া আমি লাভলি আফারে দিলাইছি, কই আফা তুমি কিতা করিলাও যে ফবর যে খাটনি আছে যে, ও খাটনি দিয়া কাটিয়া নওগি। তো আসলে ইটা বাংলাদেশি খাটনি আমার কাছে নাই, আমি একটা আছিল লস করিলাইছি, পাইরাম না। পরে আমার ও দেশি যেটা শপ থাকি কিনা আর কি, ওগুলা দিয়া আমি কিতা করছি। তো আমি অনেকটা বলিয়া দিলাইছি, অনেকটা বলতে আসলে বেশি নাই, আমি এক প্যাকেট যে ফ্রোজেনর নাইকল ওটা দিয়া আমি বানাইছি, বেশি অইছে না, এখন 35-র মতন ওলান অইছে আর কি। অতটা আমি করছি না, হয় রাইত খালা অতটা করার কাম নাই, আর তারাও যাইবা গিয়া, আর আমি অত মিঠা ইটা খাইতাম চাইছি না। পরে আমার ছেলে মেয়ের লগে আমি দিয়াও দিলাইছি। তো পরে লাভলি আফায় কইন, "তো এখন তুমি ওগুলা ফ্রাই করো, আর আমি তুমারে আরো দুইটা এই রুটি বলিয়া দিলাই, তো বাকি কিছু তুমি তুমার কন্টিনিউ করবায় নে।" তো আসলে দুইজন থাকলে ইটা পিঠা চিরা করতে খুবই ভালা লাগে। আর আমি একলা একলা আসলে ইটা করতাম আমার বেশ পছন্দ না। আমি কিন্তু ওই যে সমোসার প্যাড দিয়া যেনে সমোসা বানাইন, হগুলা আমি অনেকটা করতাম পারি, আমার ধৈর্য থাকে। আর ইটা যে করইন, ও যেনে ডাইলর বড়া, এরপরে নরমালি যেনে নুনর বড়া, এরপরে ছই পিঠা, ইটা আমার ধৈর্য আমি পারি না ধরতাম, বেশি সময় আমি করতে পারি না, আমার আতে উতে বেদনা করে। তো জানি না আমার লাখানি কে আছইন, যদি ওলান অয় তো কমেন্ট করইন জানো। আর আসলে আমি খুব কম ইটা কি খাই, এর লাগি আমি আপনার সাথে কমও শেয়ার করি। তো ওই যে দেখউক্কা, এখন লাভলি আফায় একটা আত দি কইরা দেখাইরা, কুনু কাটার ছাড়া আর কি। আর ওই যে আমরার ঐতিহ্যবাহী একটা নাইকলর ফবর যে একটা বাইন দেইন, বাঙ্গা দেইন, ও বাঙ্গাটা আপনার সাথে আমি শেয়ার কররাম। দেখতে থাকুক্কা, খুব সুন্দর অইছে। আমার কিন্তু একটা বড় একটা ছোট অই যায়, আর তানর কিন্তু সবটিনই খুব সুন্দর অইছে। তো আসলে বড়তার কাছ থাকি তো আমরা শিখি না নি, শিখার কিন্তু শেষ নেই, লার্ন করার কিন্তু শেষ নেই। খুবই সুন্দর অইছে, ও দেখউক্কা, আমি কিন্তু ফোকাস কইরা দেখাইরাম আপনারারে। এরপরে সকলটিন বানানি শেষ, এখন তেলও দিলাইছি। দেখবানে হান্দেশর লাখানি এই যে ডোটা কইরা রাখছিলা আগে, এগুলা কিন্তু ঘুরাইতাম, অটোমেটিক ঘুরের, খুবই সুন্দর। দেখতে থাকুক্কা, দেখবা ভালা লাগবো। খাইতে কিলান অয়, মজা অয়নি? সুন্দরও লাগের। সুন্দর লাগে না নি? ছোট নাই। ছোট নাই। ছোটার ডর আছলাম। বুঝেন ছোটে উঠে। তো এই যে দেখউক্কা, এত সুন্দর অইয়া ফুলছে। এখন এক সাইডরে আমি উল্টাইয়া দেই, আর এখন আমি একবারে গোল্ড কালার মতন করতাম নায়, আমি কিছু দলা দলা রাখমু, কারণ কিছু ঠান্ডা অইলে পরের দিন তুলা দিয়া খাইতে কিন্তু খুব মজা। ইয়া আল্লাহ, এখন তো পুরা হান্দেশ অই গেছে গাইস, পুরা হান্দেশ। দেরানি, পুরা হান্দেশ। আল্লাহ, মাশাআল্লাহ। খুব সুন্দর অইছে। ইটা তো উল্টাইতাম পারলাম না। পুরোই হান্দেশ, গাইস। ওয়াও। এখন আমি লামাই লিরাম। কইছিলাম বেশি গোল্ড করতাম না, তো পয়লা গেছিন করি লাইছি, হয় খাইমু দুই একটা। আগুন নিভে যায়। আগুন অফ করিলাম। তুই পানি দিয়ে দিস। বাকি কথা তাই না। একবারে কিতা গেছে। ওই দেখি তা। সুন্দর লাগে, না নি? ফুরি। মাশাআল্লাহ। আলু ফুরি, ডাইল ফুরি, সব জাতর ফুরি অই গেছে। আলু ফুরি, ডাইল ফুরি, আর নিতাম আমার ফুরির লাগি। সকল ফুরি এখান অই গেছে। সুন্দরও লাগে। পিঠা বানাইতে বানাইতে পরেদি দেখা যায় রাইত 10:30টা অই গেছে। আর 10:30টা অই গেল পরে দেখা যায় আমার ঘরো আর ডিনারর কুন্তা নাই খাইবার। তো এখন আরো একটা রেসিপি দেখাইরাম আপনারারে। সিলেটি নালি শাক রান্না করমু, যেটারে পাট শাক কইন সকলে। তো আমি আইসো রাখি লাইছলাম নালি শাক, এই যে দেখউক্কা। এখন আইস থাকি বার করছি, এদিকে 1 এন্ড হাফ রসুনরে বাদা উদা ফালাইয়া কুটিয়া নিছি। কতটা দিছি, এখন নয়টার মতন চিলি দিছি ছোট ছোট করি কাটিয়া, আর সাথে থাকবো কাটলর বিচি। তো আমি দেখাইরাম কিলান আমি রান্না করি। এইদিকে দেখউক্কা, ছোট একটা হান্ডির মাঝে আমি আধা কাপ পানি ফুটাইয়া আর ছোট ছোট করিয়া কাটলর বিচিরে সুতা দিয়া ফলিয়া নিছি। দেখউক্কা, বয়েল করাম, সাথে দিছি লবণ। সো বয়েল যদি অই যায় আমার, তা অইলে আমি নেক্সট প্রসেসিং করিলাম। বয়েল অই গেছে, বেশি সময় আর লাগতো নায়। লবণ দিয়া বয়েল করি লাইছি। এখন বাকি স্টেপ আপনার সাথে শেয়ার করাম। তো এখন আমি সব নালি শাক দিলাইরাম, কারণ ইটা তো আইসো থইছি, আইসো থইলে একটু পানি টানে, শাকে কিন্তু একটু পানি টানে। তো এখন বাকিগুলা আমি দিলাই। দেখউক্কা, রসুন দিলাইরাম। রসুন সব দিলাইছি, এখন দিলাইরাম কাঁচামরিচ আর লবণ কিন্তু আমি আগে দিলাইছিলাম। দিয়া একটা নাড়াচাড়া করমু, একটা নাড়াচাড়া করিয়া একবার আর কি, একটা না একবার, আর আমি গুইড়া দিলাইমু। এখন 15-16 মিনিটের মতন কুক করমু, তারপরে আমার রান্না অই যাইব। তো কইছিলাম 15-16 মিনিট, আসলে আইসো তো রাখলে 15-16 মিনিট না, আধা ঘন্টার উপরে লাগছে কুক অইতে। দেখউক্কা, কারণ একটু আগুন বলাইয়া একটু কমাইয়া দিলে পুরা 40-45 মিনিট লাগবো আইসর গেছে কুক অইতে, 15-16 মিনিটে অয় না, একদম ফ্রেশ অইলে অই যায়। তো এখন আমি লামাই লাইমু, আগুনটা অফ করি লাইমু, চুলার উপরেই থাকবো, আগুন অফ করি লাইমু। আশা করি আজকে ভালা লাগছে আপনার পাট শাক। আর একজন বইনে কমেন্ট করছিলা হইয়ে, মানে, আপু, কাটলর বিচি দিয়া কয়টা রেসিপি। তো আসলে সব সময় তো অয় না কাটলর বিচি দিয়া রেসিপিগুলা, কারণ সবাই খাইতা চাইন না। সো আমার ঘরো আমার বাচ্চাইন্তে খাইন, আমি যদি মিট, এরপরে চিকেন কাটলর বিচি দিয়া রান্না করি তখন খাইন, আর মাছ দিয়া রান্না করলে খাইন না। তো আমি ফেসকি মাছ দিয়া খাই, এরপরে ওই যে পাঁচমিশালি একটা আছে নানি কারি করইন, রুগী কাটলর বিচি ওগুলা দিয়াও ইয়ে খাই, ফেসকি মাছ দিয়া খাই আর শাক। আর পরে তো ভর্তাও করা যায়। দেখউক্কা, আজকে আমার ভাত খাওয়ার সিস্টেম। আবারও ডায়েট করা স্টার্ট করি লাইলাম। এখন তুরা তুরা স্টার্ট করছি, লাইক অল্প অল্প করি, একবারে তো জটফট ডায়েট করা যায় না। তো দেখউক্কা, অল্প করিয়া রাইস আর শাক বেশ করিয়া, আর ইতা কাঁচামরিচও তো জাল নাই, একটাও তো জাল নাই, দুইটা লেবু লইছি। তো এখন খাইয়া দেখি শাকটা কিলান অইছে। শাক আমি চাইছিলাম আরো একটু পানি থাকতো, বড় চুলার মাঝে বওয়াইছি, ফট কইরা টানি যায়, বেশি চুলাত আগুন থাকে, কমানি যায় না। এই তো, তো সুন্দর। বিসমিল্লাহির রহমানির রহিম। আর আমি যে পাট শাক রান্না করছি, এই পাট শাকর খাওয়ার ভিডিওটা আমার ডিলিট অই গেছে। পরে আরক দিন আমি নরমাল শাক আমি রান্না করছি, রান্না করি আপনার সাথে বাকি ও বাজু আমি অ্যাড করি আপনার সাথে শেয়ার করাম। আশা করি বুঝতা পারছইন, কেউ কুনু মাইন্ড করবা না। আসলে আমরা তো সবাই মানুষ, মানুষ বলতে তো ভুল ত্রুটি অইতো পারে ভিডিওর অজানা, তো অইলে মাফ কইরা দিবা। আজকে এই পর্যন্ত, ভালা থাকুক্কা, দেখা অইবো নেক্সট আর কুনু ভিডিওতে, নেক্সট আর কুনু দিন। আসসালামু আলাইকুম, আল্লাহ হাফেজ।